తూర్పు ముఖము, ఇదేమో ఆంజనేయ స్వామి అవతారము. ఈ స్వామి వారి యొక్క ఆయుధాలు దాలు, బల్లెము. ఇది దాలు, ఇది బల్లెము. ఇదేమో హయగ్రీవుడు వృద్ధ ముఖం. ఈ స్వామి యొక్క ఆయుధాలు ఇది ధనము, వేదాలు. ఇది దక్షిణముఖము నారసింహస్వామి. ఇదేమో శంఖము, ఇదేమో బలము. ఇవి నరసింహస్వామి ఆయుధాలు. ఇది దక్షిణముఖము, అది ఉత్తరముఖము వరాహస్వామి. ఈ స్వామి యొక్క ఆయుధాలు నాగలి, కపాలం. పశ్చిమమున గరుత్మంతుడు ఉంటాడు. ఈ గరుత్మంతుని యొక్క ఆయుధాలు గరుత్మంతుని ధరించినటువంటి సర్పము, ఇక అమృతము, సంజీవని చెట్టు లాంటి మూలిక. అంటే సర్పానికి విరుగుడు ఆయుర్వేదంలో మూలిక.